މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަރ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ގަމު ދާއިރާ. މި ދާއިރާ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުﷲ ޝަރީފް، ތޯސަންވިލާ، ލާމު ގަން. ކެންޑިޑޭޓް ނަމްބަރު 2، ޔޫސުފް ނަޝީދު، ސާވަން، ލާމު ގަން. ކެންޑިޑޭޓް ނަމްބަރު 3، އަޙްމަދު ޝަރީފް، ދަފްތަރު ނަމްބަރު ރ.ސ. 4052، ކ. މާލެ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް 2024 ގަމު ދާއިރާގެ ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ، ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމުން މިފަދަ ބަހުސެއް އިންތިޒާމްކޮށް ގެނެސްދިނުމުގެ މަޤްޞަދަކީ، ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެ ރައްޔިތުން ތަމްސީލް ކުރުމަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަކީ ކޮބާކަމާ، އެ ކެންޑިޑޭޓުން ގެންގުޅުއްވާ ސިޔާސަތާ ތަޞައްވުރަކީ ކޮބާކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަދި އެހެންމެ މަޖިލީހަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަށް އެ ކެންޑިޑޭޓުންގެ ސިޔާސަތުތަކާ އެ ކެންޑިޑޭޓުން އިންތިޚާބު ކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅުވެ ދެއްވުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުމަކީވެސް މި ބަހުސްގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަޅުގަނޑު މިހާ ހިސާބުން މި ބަހުސް ކުރިއަށްދާނެ ގޮތް ދަންނަވާލާނަން. މި ބަހުސް ކުރިއަށްދާނީ ދެ ބުރަކަށް ބަހާލައިގެން. ފުރަތަމަ ބުރުގަ ތަޢާރަފްވެވަޑައިގަތުމަށް ލިބިވަޑައިގަންނަވާ ފުރުޞަތާ އެކު ތިން ސުވާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. މިއިން ކޮންމެ ފުރުޞަތެއްގައިވެސް ވާހަކަފުޅު ދައްކަވަން ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. ދެވަނަ ބުރުގަވެސް އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. މި ބުރުގަވެސް 1 މިނެޓްގެ ވަގުތުކޮޅެއް ޖަވާބު ދެއްވުމަށް ލިބިވަޑައިގަންނަވާނެ. ބަހުސް ނިންމާލުމުގެ ގޮތުން ފަހުބަސް ވިދާޅުވާން ފުރުޞަތެއް އަރުވާނަން. މި ފުރުޞަތުގަ ކޮންމެ ބޭފުޅަކަށްވެސް ދޮޅު މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުންދާ ގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަ ހުރި ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ސްކްރީންގަވާ ނަންބަރުތައް ރަތް ކުލައިން ދިއްލޭނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުގެ އަޑު ކަނޑާލެވޭނެ. އެންމެ ފުރަތަމަ ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަރުވާނަން. ތަޢާރަފްވެވަޑައިގަތުމަށް ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. މި ބުރުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ފުރުޞަތު އަރުވަމުން ގެންދާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ނަންބަރު ތަރުތީބު ކުރައްވާފައިވާ ގޮތަށް އެ ތަރުތީބުން. ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތަޢާރަފަކީ ކޮބައިތޯ، އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓް އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ ފުރަތަމަ ފުރުޞަތު ކެންޑިޑޭޓް ނަންބަރު 1ކަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަލްޙަމްދުލިއްލާހި، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި. ހައްދުންމަތީ ގަން އަދި މުންޑޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ލާމު ގަމަށް އުފަން، މަތިމަރަދޫ ވަލަގޭ އާދަނާ، ހިންޏަމެންގޭ މަރިޔަނބުގެ ވަލަގޭ ކުޑަކަތީބު ޢުމަރު އާދަމްގެ ޢަބްދުﷲ ޝަރީފް. މަންމަޔަކީ މުކުރިމަގު ހުޅިއަންދޫގޭ ހައްވޭއާ ހުޅުދަލި އާދަނުގެ ދޮންކަނބުލޯ. އަޅުގަނޑަކީ އެކައުންޓިންނާ ވިޔަފާރިއާއި އިޤްތިޞާދު އަދި ވަކިން ޚާއްޞަކޮށް އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ފަންނީ މީހެއް. އިނގިރޭސިވިލާތުގެ އޭސީސީއޭގެ ސެޓިފައިޑް އެކައުންޓިން ޓެކްނީޝަނެއް، އަދި އަޅުގަނޑުގެ ޚާއްޞަ ދާއިރާ ކަމުގައިވާ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ދުނިޔޭގެ އެންމެ ކުރިއަރާފައިވާ ސިސްޓަމްތަކަށް ސެޓިފައިޑް މީހެއް. އަޅުގަނޑަކީ އެމްޑީޕީގެ ކެންޑިޑޭޓް، އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ 1. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަންބަރު 2. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. ވައްޞަލާތު ވައްސަލާމު ޢަލާ އަޝްރަފިލް އަންބިޔާއި ވަލްމުރްސަލީން ވަޢަލާ އާލިހި ވަޞަޙްބިހި އަޖްމަޢީން. އަޅުގަނޑަކީ ލާމު ގަމު ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ، ހުރިހާ އުމުރެއްގެ، ހުރިހާ އެންމެންގެ އެކުވެރިޔާ، އަޅުގަނޑަކީ ޔޫސުފް ނަޝީދު. އަޅުގަނޑަކީ ޕީޕީއެމް ޕީއެންސީގެ ކެންޑިޑޭޓް. އަޅުގަނޑަކީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ކެންޑިޑޭޓް. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ ކެންޑިޑޭޓް ނަންބަރު 2. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަންބަރު 3. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން، ރަސޫލާއަށް ޞަލަވާތާ ސަލާމް ލިޔެ ދުޢާ ކުރަން. އަޅުގަނޑަކީ ލާމުގަމު މުކުރިމަގު ކޭސިޔާގޭ އަޙްމަދު ޝަރީފް. އަޅުގަނޑުގެ ބައްޕައަކީ ދޮންކޮލޭގެ އިދުރީހަ. އަޅުގަނޑު މަންމައަކީ މުދިންގޭ ދޮންއައިސަ. އަޅުގަނޑު މާމައަކީ މަތިމަރަދޫ މަންދައްގޭ ފާތުމާދީ. އަޅުގަނޑު ވަޒީފާ އަދާކޮށްފަ ވަނީ ސިފައިންގޭގަ 21 އަހަރާ 6 މަސް ދުވަހު. އަޅުގަނޑު ވަނީ އެތަނުގަ ވަޒީފާ އަދާކޮށް ރިޓަޔާވެފަ. އަޅުގަނޑު އެތާ ވަޒީފާ އަދާ ކުރުމުގެ ތެރޭގަ އަޅުގަނޑު ވާނީ ނުވަ ސެކްޝަން ވަޒީފާ އަދާކޮށް، އެތަނުގެ ތަޖުރިބާ ލިބި، ރައްޔިތުންނާ ގުޅިހުރި ކަންތައްތައް، ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ، ނޮވެމްބަރު 3 ކާރިސާޔާ، އިންޓަރނޭޝަނަލް އެއާޕޯޓް ސަލާމަތްކުރުމުގަ ސީއޭ. ޝުކުރިއްޔާ. އާދެ، ތައާރަފްވުމުގެ ބައި މިހާ ހިސާބުން މި ނިމުނީ. ދެން އޮންނާނީ ފުރަތަމަ ބުރުގެ ސުވާލުތައް. މި ބަޔާއެކު ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. މަޖިލީސް 2024 ގަމު ދާއިރާގެ ބަހުސް ޓީވީން ބަލަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ، ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މިއޮތީ މި ބަހުސްގެ ފުރަތަމަ ބުރު. މި ބުރުގަ ތިން ސުވާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. ކޮންމެ ސުވާލަކަށް ވެސް ޖަވާބު ދެއްވުމަށް ތިޔަބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. މި ބުރު އަޅުގަނޑު ފަށާނީ ކެނޑިޑޭޓް ނަމްބަރު 2ކުން. އެ ދެވަނަ ސުވާލު ކެނޑިޑޭޓް ނަމްބަރު 3ކުން ފަށާ، އެ ތަރުތީބުން ދެން ހުރި ސުވާލުތައް ކުރިއަށް ގެންދާ ގޮތަށް. ފުރަތަމަ ސުވާލު. އެއްވެސް ސުވާލެއް އަޅުގަނޑު ތަކުރާރެއް ނުކުރާނަން. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް ސުވާލަށް ސަމާލުކަން ދެއްވުން އެދެން. އެއްވެސް ތަޖުރިބާއެއް ތައުލީމެއް ނެތި މަޖިލީހަށް ދިޔުން ރަނގަޅަށް މަސައްކަތް ނުކުރެވޭކަން މިދަނީ ފެންނަމުން. ތިޔަ ކެނޑިޑޭޓް ދެކިވަޑައިގަންނަވާ ގޮތުގަ މަޖިލީހުގެ މެމްބަރުންގެ ގައިގަ ހުންނަންޖެހޭ ޝަރުތުތަކަކީ ކޮބާތޯ؟ ކެނޑިޑޭޓް ނަމްބަރު 2. އާދެ، ރައްޔިތުން މަޖިލީހަށްދާ ކެނޑިޑޭޓެއްގެ ހުންނަންޖެހޭނެ ޝަރުތުތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ، ރައްޔިތުންގެ އަޑު އުފުލުން، ރައްޔިތުން ބޭނުންވާ ގާނޫނުތައް މަޖިލީހަށް ހުށައެޅުން، ސަރުކާރާ ގުޅިގެން ދާއިރާގެ ކަންކަން ހައްލުކުރުން، ދާއިރާޔަށް އިސްލާހުތަކެއް ގެނައުން، ދާއިރާގާ ހުރި މައްސަލަތައް ދެނެގަނެ އެކަންކަން ސަރުކާރަށް ފޯރުކުރުން، ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފާވާ ވައުދުތައް ފުއްދުމަށްޓަކާ ބާރުއެޅުން، އަދި ކަމާބެހޭ ފަރާތްތަކާ ސުވާލުކޮށް ޖަވާބުދާރީ ކުރުވުން. މާތްރަސްކަލާނގެ އިރާދަފުޅުން އެކަން ކުރާނެ މީހަކީ އަޅުގަނޑު. އަޅުގަނޑަކީ ކެނޑިޑޭޓް ނަމްބަރު 2، ޕީޕީއެމް ޕީއެންސީގެ ކެނޑިޑޭޓް ޔޫސުފް ނަޝީދު. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 3. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ތައުލީމު ހުރިޔަކަސް މި ހިލްމު ނެތްކަމަށް ވެއްޖިޔަކާ އެކަން ކުރާނެ ގޮތެއް ނޭނގޭނެ. އޭރުން ވެއްޓޭނީ ފައިބުޑަށް. އެހެންވީމަ ރައްޔިތުންގެ އަޑު އިއްވާ، ރައްޔިތުން ކައިރީގަ ގާތުން މަސައްކަތް ކުރާ މީހެއް ގޮތުގަ މީހަކަށް ވޯޓު ދެންޏާ އަޅުގަނޑަށް ވޯޓު ދެއްވަން ވިޔަ 3 ނަމްބަރަށް. ދެން ކޮންމެ ގޮތަކުން ވެސް އެކަން ކުރަން ޖެހޭނީ ރައްޔިތުން ކައިރިން ހިޔާލު ހޯދަވާ، ރައްޔިތުންގެ ގާތުން ވާދަކުރާ މީހެއްގެ ގޮތުން ރައްޔިތުންގެ ހުރިހާ ގުޅުންތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި އަންނަނީ. ވީމަ، ތައުލީމު ހުރިޔަކަސް އަދިއެއް ހިލްމު ނެތްކަމެއްޔާ ޖެހޭނީ ބޯގޮވާނީ. ހިލްމު އެބަހުރި އިރާދަކުރެއްވިއްޔާ. ދެން ތެދުވެރިކަން އެބަހުރި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ޝައްކެއްނެތް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުގެ ދާއިރާ ކަމުގަވާ ލާމު ގަމު ދާއިރާ ރެޕްރެޒެންޓް ކުރަން ރައްޔިތުން މަޖިލީހުގަ ހުންނަން ޖެހޭނީ ތައުލީމީ، ޤާބިލް އަދި ތަޖުރިބާ ހުރި އަދި ވަކިން ޚާއްޞަކޮށް އަންނަން އޮތް ޖީލްތަކުން ނަމޫނާއެއް ކަމަށް ބަލައިގަންނާނެ މެމްބަރެއް. އަޅުގަނޑަކީ ވޭތުވެދިޔަ 23 އަހަރު އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ދާއިރާއިން ދިވެހި ގައުމަށް ހިދުމަތްކޮށްދީފައިވާ މީހެއް. އެގޮތުން 500އަށްވުރެ ގިނަ ވިޔަފާރި ކުންފުނި އޮޓޮމޭޓްކޮށްދީ، 2000އަށްވުރެ ގިނަ ފަންނީ މީހުން ތަމްރީންކޮށްފަ ހުރި މީހެއް. މާތް ﷲ ގެ ތަނަވަސް ރަޙުމަތްފުޅުން އަޅުގަނޑަށް މި ގޮނޑި ކާމިޔާބު ވެއްޖެނަމަ، ތިޔަބޭފުޅުންގެ އަޑު، ހައްދުންމަތީ ގަމުގެ އަޑު، ހައްދުންމަތީ ގަމު ދާއިރާގެ އަޑު ވެގެން ދާނީ، ވިޔަފާރިއާއި އިޤްތިޞާދުގެ ބާރުގަދަ އަޑަކަށް، އަދި ޒަމާނީ ޓެކްނޮލޮޖީގެ އަޑަކަށް، އަދި ދިވެހިރާއްޖޭގެ ކަންކަމުގެ، ދިވެހިރާއްޖޭގެ މާލީ ނިޒާމުގެ ކަންކަމުގެ މުގުލުގަ ތިބި އެތައް ބަޔަކު އިތުބާރު ކުރާ، އިޙްތިރާމް ކުރާ އަޑަކަށް. އަޅުގަނޑަކީ ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުﷲ ޝަރީފް. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ދެވަނަ ސުވާލު. މި ސުވާލު ވެސް އަޅުގަނޑު ތަކުރާރެއް ނުކުރާނަން. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް ވުމުގެ މަޤްޞަދަކީ ކޮބައިތޯ؟ ކިހާވަރަކަށްތޯ މަޖިލީހުގަ ކުރަންހުރި މަސައްކަތްތައް އެނގިވަޑައިގަންނަވަނީ؟ ފުރަތަމަ ފުރުޞަތު ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑަކީ ވަރަށް ގާތުން ރައްޔިތުންނާއެކީ ބައްދަލުކޮށް، ވާހަކަދައްކާ، ވަރަށް އެކުވެރިކަމާއެކު މަސައްކަތް ކުރަމުންދާ މީހެއް. ރައްޔިތުންގެ އަޑު އަޅުގަނޑު އަޑުއަހަން، ރައްޔިތުން ކޮންމެ ގަޑިއަކު ވާހަކައެއް ބުންޏަސް އެ ވާހަކަ އަޑުއަހަން، މިތަނުގަ އަޅުގަނޑު އިއްވާނީ ރައްޔިތުންގެ އަޑު. އަޅުގަނޑު އަމިއްލަ ކެންޑިޑޭޓަކަށް މި ނުކުތީ، އެއްވެސް ބައެއްގެ ޕްރެޝަރެއް ނެތި، އެއްވެސް ޕާޓީއަކާ، އެއްވެސް ހިޔާލު ތަފާތުވުމެއް ނޯންނާނެ އަޅުގަނޑަކާ. އެއީ އަޅުގަނޑު ބޭނުންވާ ގޮތް. އެހެންވީމަ މިގޮތުން އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި އަންނަނީ ރައްޔިތުންގެ އަޑު އިއްވަން، ރައްޔިތުންގެ އަޑު އިއްވާދޭނަން މި މަޖިލީހުގަ. ވީމާ އަޅުގަނޑަށް 3 ނަމްބަރަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑަކީ ދާއިރާއަށް އުފަން، ދާއިރާގަ އުޅެ ބޮޑުވި، ދާއިރާގެ ދަރިއެއް. ލާމު ގަމު ދާއިރާގަ ހުރި ހުރިހާ ކަންބޮޑުވުމަކީ އަޅުގަނޑުގެ ވެސް ކަންބޮޑުވުން. އަދި ދާއިރާއަށް ލިބޭ ތަސައްލީއަކީ އަޅުގަނޑުގެ ވެސް ތަސައްލީ. އަޅުގަނޑުގެ އެންމެ ބޮޑު މަސައްކަތަކަށް ވާނީ، އިޤްތިޞާދީ ގޮތުން ފުދުންތެރި ރައްޔިތަކު އުޅޭ ދާއިރާއަކަށް ގަމު ދާއިރާ ހަދާދިނުން. އެގޮތުން، ޑީސެންޓްރަލައިޒޭޝަން ގާނޫނުގެ ތެރެއިން ސަރުކާރުގެ ސެންޓްރަލީ ސަރުކާރުގެ މާލެއަށް ޖަމާވެފައިވާ ވަޒީފާތައް އަތޮޅުތެރެއަށް ގެންދިޔުމުގެ މަސައްކަތް އަޅުގަނޑު ފަށާނަން. އަދި ހަމަ އެއާއެކު ޓޫރިޒަމް ވިޔަފާރި ފުޅާކޮށް، ހައްދުންމަތީ ގަން އަދި މުންޑުއަކީ ޓޫރިޒަމްގެ ޑެސްޓިނޭޝަންއަކަށް، ފަތުރުވެރިންގެ މެދުގަ މަޤްބޫލް ޑެސްޓިނޭޝަންއަކަށް ހަދާ، ފަތުރުވެރިކަމުގެ ރަނގަޅު މަންޒިލަކަށް ހަދާދޭނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އެއްވެސް ކެންޑިޑޭޓަކަށް ކުރެވޭނެ ކަމެއް ނޫން، ވަކި ތަނެއް ވަކި ގޮތަކަށް ތަރައްގީ ކުރުމަކީ. އެކަންކަން ކުރެވޭނީ ދިވެހި ދައުލަތަށް، ސަރުކާރަށް. ރައްޔިތުން މަޖިލީސް ތެރެއިން މިވަގުތު ކުރަންޖެހޭ އެންމެ މުހިއްމު މަސައްކަތެއް ކަމަށް އަޅުގަނޑު ދެކެނީ، ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅަންޖެހޭ ބައެއް ހުށަހެޅުންތައް. އެއީ މިސާލަކަށް ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކުރުމަށް އަޅުގަނޑުމެން ހުށަހަޅަންޖެހޭ ކަންކަން، ވަޒީފާގެ ފުރުސަތުތައް ހައްލުކުރުމަށް ހުށަހަޅަންޖެހޭ ކަންކަން، ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތައް. އެކަންކަން ކުރެވޭނީ ސަރުކާރުގެ ތެރެއިން ސަރުކާރުގެ ކެންޑިޑޭޓަކަށް. އެހެންވީމަ، ޕީޕީއެމް ޕީއެންސީގެ ކެންޑިޑޭޓް އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ފަހު ސުވާލު. އެކަށީގެންވާ ސަބަބެއް ނެތި ޖަލްސާތަކަށް ހާޒިރު ނުވާނަމަ ފިޔަވަޅު އަޅަން ފެނޭތޯ؟ އަދި އެޅިދާނެ ފިޔަވަޅުތަކަކީ ކޮބައިކަމަށްތޯ ގަބޫލު ކުރައްވަނީ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. ޝުކުރިއްޔާ. އާދެ، ރައްޔިތުން މަޖިލީސް މި ވެގެން ދަނީ ރައްޔިތުންގެ ފަރާތުން، ރައްޔިތުންގެ މަންދޫބުން ގޮސް ވަކާލާތު ކުރާ މަޖިލީހަށް. އެހެންކަމުން ރައްޔިތުންގެ އަރިހަށް ގޮސް، ރައްޔިތުންގެ ވޯޓު ހޯދައިގެން، ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާތަކުގަ ބައިވެރިވުމަކީ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. އަދި ރައްޔިތުންގެ އަޑު ރައްޔިތުންގެ މަޖިލީހުގަ އިއްވުމަކީ ވެސް ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. ސަރުކާރުގެ ކެންޑިޑޭޓަކަށް ވީތީ، ސަރުކާރުން ބޭނުންވާ ކަންކަން ކުރަން އޮންނަ ތަނެއް ނޫން ރައްޔިތުން މަޖިލީހަކީ. ތިން ބާރު ވަކިވެފަ އޮންނަ ސިސްޓަމެއްގަ ރައްޔިތުންގެ މަޖިލިސް ވެގެންދާނީ ރައްޔިތުންގެ އަޑަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުންގެ މަޖިލިސް އެހެނިހެން މުއައްސަސާތަކެކޭ އެއްގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ވެސް އޮންނަ އިނާޔަތްތަކާ ރައްޔިތުން މަޖިލީހުގެ މުސާރައިން ކޮންމެސް ގޮތަކަށް އުނިވާނެ ނިޒާމެއް އެބަޖެހޭ ގާއިމްވާން. އަދި ހަމަ އެއާއެކު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން އުޅޭނެ ވަކި އުސޫލުތަކެއް ވެސް އެބަޖެހޭ ރައްޔިތުން މަޖިލީހުން ފާސްކޮށް ވަކި ގޮތަކަށް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން، ރައްޔިތުންގެ މަޖިލީހަކީ ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ ބަސް، ހައްގު ބަސް އިއްވުމަށް އޮންނަ ތަން. ރައްޔިތުންގެ މަޖިލީހަކީ ހަމަ ހަގީގަތުގަވެސް ގާނޫނު ހަދާ މަޖިލީސް ކަމަށް ވިޔަސް، އެތަނުން ރައްޔިތުންގެ ފަރާތުން އެތަނަށް ގާނޫނުތައް ހުށައެޅުމަށްޓަކާ ހުންނަނީ ކޮންމެ ދާއިރާއަކުން އެންމެ މީހެއް. އެހެންވީމާ، އެމީހަކު ހުށައަޅާ ހުށައެޅުންތައް އެތަނަށް ގެންގޮސް، އެ ތަނުން ނިންމާ ނިންމުންތައް ތަންފީޒު ކުރެވޭނީ ވެސް އަދި ތަންފީޒީ އިދާރާތަކަށް. ތަންފީޒީ އިދާރާތަކަށް ބޭނުންވާ ކަންކަމަށް ބާރު އެޅޭނީ ވެސް ސަރުކާރުގެ ތެރެއިން. އެހެންވީމާ، އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތުންގެ ބަސް އިއްވާ، ރައްޔިތުންގެ މި އަޑު ސަރުކާރާ ހަމަޔަށް ގެންދިޔުމަކީ ވެސް މުހިއްމު ކަމެއް ކަމަށް. މަޖިލީހުން ނިންމާ ނިންމުން ތަންފީޒު ކުރެވޭނީ ސަރުކާރަށް. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 3. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދެ ސަރުކާރަކުން މީގެ ކުރީގަ ފުރުސަތު ލިބިއްޖެ. އެހެން ނަމަވެސް، ކެންސަރ ހޮސްޕިޓާ ވެސް ވަނީ މާލެއަށް ތޮއްޖައްސާފަ. އަޅުގަނޑު އެދެނީ މިހާރުން މިހާރަށް އެ ހޮސްޕިޓާ ލާމަތޮޅު ގަމަށް ބަދަލުކުރުން. އެއީ މާލެއަކަށް ނޫން ހުރިހާ މީހުން ތޮއްޖައްސަން ޖެހޭނީކީ. އެމަ މި ހުރިހާ ކަންކަމަކީ ގެދޮރުވެރިކަން ވެސް އެގޮތަށް މި އިންނަނީ. ސަރުކާރަށް ބާރު ދިނީމަ، ދެ ސަރުކާރަކަށް ބާރު ލިބިއްޖެ. އެހެން ނަމަވެސް، ލާމަތޮޅު ގަމަށް މިވަނީ ވަރަށް ބޮޑެތި މި ރައްޔިތުންގެ އިހްސާސްތަކެއް މުޅިން ގެއްލިފަ. ރައްޔިތުންނަށް އިހާނެތި ގޮތް ވެފަ މިއޮތީ. މިފަދަ ކެންސަރ ހޮސްޕިޓަލް އަޅަން ނިންމާފަ ވަނިކޮށް، އެމީހުން ވަނީ މިހާރު ދެ ސަރުކާރުން ވެސް ވަނީ މިތަނަށް ބަދަލުކޮށްފަ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ރައްޔިތުން މިކަން ރަނގަޅަށް މެނެކިރާފަ، އަޅުގަނޑުގެ 3 ނަންބަރަށް ވޯޓު ދެއްވުން. އެހެންވީމަ މީ ވަރަށް ބޮޑަށް އިހާނެތިވެފަ ވާ ކަމެއް. ދެން ގެދޮރުވެރިކަން، ދެން އަނެއްކާ ފާހާނާގެ ނިޒާމު. ޝުކުރިއްޔާ. އާދެ، ފުރަތަމަ ބުރުގެ ސުވާލުތައް މިހާ ހިސާބުން މި ނިމުނީ. ދެން އޮތީ މި ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އަދި މިގަޑީގަ ކުރިއަށް މިދަނީ މަޖިލީސް 2024 ގަމު ދާއިރާގެ ބަހުސް. މި ބަހުސް ޓީވީން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ ރޭޑިއޯއިން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި ދެވަނަ ބުރުގަވެސް އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. ދެވަނަ ބުރުގެ ސުވާލުތައް އަޅުގަނޑު ނަގާނީ މި ކައިރީގަ މިހިރަ ގުޅިން. މި ގުޅީގަ މިހިރީ ތިޔަ ކެނޑިޑޭޓުންނާ ސުވާލު ކުރެއްވުމަށް ބޭނުންފުޅުވާ އާއްމު ރައްޔިތުންނަށް ހުޅުވާލި ފުރުސަތުގަ އެސްއެމްއެސް މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ފޮނުވާފަވާ ސުވާލުތައް. މި ބުރުގަވެސް އެއްވެސް ސުވާލެއް އަޅުގަނޑު ތަކުރާރެއް ނުކުރާނަން. ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވުމަށްވެސް 1 މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. މިހާ ހިސާބުން މި ބުރުގެ ފުރަތަމަ ސުވާލަށް ޖެހިލާނަން. މި ބުރުގެ ފުރަތަމަ ސުވާލު އަޅުގަނޑު ފަށާނީ ކެނޑިޑޭޓް ނަމްބަރު 2އަކުން. ސުވާލަކީ، ލާމު ގަމަކީ ވަރަށް ބިން ބޮޑު ރަށެއް. ބަހުގެ ޚިދްމަތުގެ ފެންވަރު ރަނގަޅުކުރުމާ މަގުތައް ރަނގަޅަށް ބެލެހެއްޓޭނެ ގޮތެއް ހަމަޖެހުމަކީ ދާއިރާގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. މިކަން ކުރައްވަން އަޅުއްވާނީ ކޮން ފިޔަވަޅެއްތޯ؟ ފުރަތަމަ ފުރުސަތު ކެނޑިޑޭޓް ނަމްބަރު 2އަކަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، ލާމު ގަމަކީ ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ބޮޑު ރަށް. ބަހުގެ ހިދުމަތް މިހާރުވެސް އަންނަނީ ދެމުން. އެހެން ނަމަވެސް، މިވަގުތުން މިވަގުތަށްވެސް ބަހުގެ ހިދުމަތް އިތުރަށް ފުޅާކުރަން ޖެހޭ. ފުޅާކުރުމަށްޓަކާ މިވަގުތުވެސް އިތުރަށް ބަސްވެސް އަދި މުވައްޒަފުންވެސް ބޭނުން. ލާމަތޮޅު ގަމުގެ މަގުތައް އެންމެ މަގެއް ފިޔަވާ އިތުރު އެއްވެސް މަގެއް މިއަދާ ހަމަޔަށްވެސް ވަނީ ނުހެދި. އަމިއްލަ މީހުންގެ ވެހިކަލްތަކުން ނަގާ ޑިއުޓީ އަދިވެސް އޮތީ ތޮއްޖެހިފަވާ މާލޭގަ ނަގާ ޑިއުޓީއާ އެއްވަރަށް، 200%. ހަމަ ލާމަތޮޅުގަވެސް އަދި ރާއްޖޭގެ އެހެން ތަންތަނުގަވެސް ދަނީ ޑިއުޓީވެސް ނަގަމުން. އެއީވެސް ހައްލު އަންނަންޖެހޭ ކަމެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ހިދުމަތްތައް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ، ބަހުގެ ހިދުމަތް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ކެނޑިޑޭޓް ނަމްބަރު 2އަކަށް ވޯޓު. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 3. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ބަހުގެ ހިދުމަތް މިހާރުވެސް އެބަ ދޭ. އެހެން ނަމަވެސް، ހިދުމަތްތަކުން ވަރަށް ގިނަ ކަންތައް ދަތިތަކެއް އެބަ ހުރޭ. އެހެން ނަމަވެސް، ވާގޮތަކީ އެ ދަތިތައް ފިލުވަން އާއްމު ރައްޔިތުން އެދެމުންދާއިރުވެސް އެކަމެއް ނުފިލާ. ދެ ސަރުކާރެއް ވެގެން ދިޔައިރުވެސް އެކަމެއް ހައްލެއް ނުވި. އެހެންވީމާ، މި އެކަން ހައްލުކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު މަޖިލީސް ތެރެއިން ކުރާނަން. އަދި އޭގެ އިތުރަށް ރައްޔިތުންގެ އަޑުއަހާ، ރައްޔިތުން ބުނާ ގޮތަކަށް މަޖިލީސް ތެރޭ އަޑު އިއްވާދޭނަން. އަދި ގާނޫނުތައް ހަދަންޖެހޭ ހާލަތުގަ ގާނޫނު ހެދުމަށް ގާނޫނުތައް ވައްދާދޭނަން. ވައްދާގެން އަޅުގަނޑު މަސައްކަތް ކުރާނީ ރައްޔިތުންގެ ހައްގުގަ، ރައްޔިތުންނަށްޓަކާ ދާއިމީ ގޮތުގަ. އަބަދުވެސް އަޅުގަނޑާ ގުޅޭނެ، އަޅުގަނޑާ ބައްދަލުވާނެ. އަޅުގަނޑު ތިބޭފުޅުންނާއެކު މިހާރު މިދާ ގޮތަށް އަޅުގަނޑު ވަރުގެ މިހާރު އެތިބި ދެ ބޭފުޅުންނަށް އަދި ބަދުބަހެއް ބުނަނީކީ ނޫން. އަބަދުވެސް ކޮންމެ ގަޑިއެއްގަސް އެބޭފުޅުންނާއެކު މަސައްކަތް ކުރަމުން ދާ މީހާ އަޅުގަނޑު. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ލާމު ގަމަކީ ދިވެހިރާއްޖޭގެ އޮތް އެންމެ ބިންބޮޑު ރަށް. އަދި އެތެރޭގެ ޓްރާންސްޕޯޓް ބަހުގެ ޚިދުމަތް އެންމެ ފުޅާ ވެފަ އޮންނަން ޖެހޭނެ ރަށް. އަޅުގަނޑަކީ މި ދާއިރާއަށް ކުރިމަތިލާން ހުރި އެމްޑީޕީގެ ކެންޑިޑޭޓް. ދަތުރުފަތުރުގެ ނިޒާމުން މުޅި ރާއްޖެ ގުޅުވާލުމަކީ އެމްޑީޕީން އަބަދުވެސް ވަކާލާތު ކުރާ ކަމެއް. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ސަރުކާރު އައުމާ އެކު، އެއަށް އަމަލީ ފިޔަވަޅެއް ގެނެސް، އާރްޓީއެލްގެ ނަމުގަ ރަށްތަކަށް ލޯންޗު ގުޅާލުމާ އަދި އެތެރޭގެ ބަހުގެ ހިދުމަތް ވަނީ ފަށާފަ. ދެން އޮންނާނީ އެއީ އަސާސީ ހިދުމަތެއް ގޮތަށް ކަނޑައަޅާ އެކަން ފުޅާކުރުމުގެ މަސައްކަތް. އަޅުގަނޑު ތިބޭފުޅުން ޔަގީންކޮށް އަރުވަނީ، އަޅުގަނޑުމެން މި ފެށި މަސައްކަތް ހުއްޓާލިޔަ ނުދީ، ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އަޅުގަނޑު ވަކާލާތު ކުރާނެ ކަމަށް. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ފަށާ ކަންކަން އެހެން ސަރުކާރުތަކުން ހުއްޓާލާތަން އާދޭ، އެކަން ކުރެވޭނެ. ޝުކުރިއްޔާ. އަދި ރައްޔިތުން ފޮނުއްވާފައިވާ ސުވާލުތަކުގެ ތެރެއިން ދެވަނަ ސުވާލު. މި ސުވާލު ވެސް އަޅުގަނޑު ތަކުރާރެއް ނުކުރާނަން. ސުވާލަކީ، ދާއިރާގަ ދާއިރާގަ މަތީ ތައުލީމް ހާސިލްކުރުމުގެ ފުރުސަތު މިހާރަށްވުރެ ފުޅާވުމަކީ ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް. މިކަން ކޮށްދެއްވަން މަސައްކަތް ކުރައްވާނަންތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑު މިހާރުވެސް ވާނީ އެކި ފަރާތްތަކަށް ވާހަކަ ދައްކާ އެކަމަށް އަމަލީ ފިޔަވަޅު އެޅޭތޯ މަސައްކަތް ކުރަމުން. އެހެން ނަމަވެސް، އަޅުގަނޑަކީ އަމިއްލަ މީހަކަށް ވާތީ އެކަމަށް ހައްލެއް ނާދޭ. އެއީ އަޅުގަނޑު މި ދާއިރާއަށް ނުކުންނަން ހިޔާލު ކުރި ގޮތް. ރައްޔިތުންގެ އަޑު އިއްވަމުން ގެންދިޔައިން އެކި އެކި މިނިސްޓްރީތަކާ އެކި ކަންކަމުގަ. އެހެން ނަމަވެސް އެކަމަކަށް ހައްލެއް ނައި. އެހެންވީމަ މީގެ ތެރެއަށް ވަދެގެން ގާނޫނީ ގޮތުންނާ އެހެން ގޮތްގޮތުން ރައީސް ޖުމްހޫރިއްޔާއާ މިނިސްޓަރުންނާ އަޅުގަނޑު އެޕޮއިންޓްމަންޓަށް އެދި އަބަދުވެސް އޮންނާނެ. ގަމުގެ ތަރައްގީއަށް މަސައްކަތް ކުރުމަށްޓަކާ ވާހަކަ ދައްކަން. އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނީ، ފުރަތަމަ މަސައްކަތް ކުރާނީ، މި ސަރުކާރާއެކުގައި އަޅުގަނޑު މަސައްކަތް ކުރެވޭނެ. ކުރާނަން ގަމު ތަރައްގީ ކުރުމަށްޓަކާ. އެހެން ނަމަވެސް، އެމީހުން ޖަވާބުދާރީ ކުރާ ހިސާބަށް ދަންޏާ ޖަވާބުދާރީ ކުރާނަން. އެމަ އަޅުގަނޑު ހުންނާނެ އެގޮތުގަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ތައުލީމަކީ އިންސާނާ ކުރިއަރާ ދިއުމަށްޓަކާ އެންމެ މުހިއްމު ކަން. މަތީ ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ ނިމިދިޔަ ސަރުކާރުގަ، އެމްޑީޕީގެ ސަރުކާރުގަ އަޅުގަނޑުމެން ވާނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. އަދި ޚާއްޞަކޮށް ގަމު ދާއިރާގަ ސްކޫލްތަކުގެ އޯލެވެލް އަދި އޭލެވެލް ނަތީޖާ ބައްލަވާލެއްވީމަ އެކަން ވަރަށް ބޮޑަށް ސާފުވާނެ. ގަމު ދާއިރާގެ ސްކޫލްތަކުން ވަނީ ދިވެހިރާއްޖޭގެ ޓޮޕް 10ގަ ވަރަށް ގިނަ ކުދިންތަކެއް ހިމެނިފަ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެން ތައާރަފްކުރި ފްރީ ޑިގްރީ ޕްރޮގްރާމްގަ ގަމުގެ އެތައް ޒުވާނުންނެއް ބައިވެރިވެ، މިދިޔަ ހަފްތާގަވެސް އޭގެ ގްރެޖުއޭޓްވި ކުދިންތަކެއް އަޅުގަނޑު ދުށިން ފޮޓޯތަކަކުން. އެހެންވީމަ، އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން އަޅުގަނޑުމެން މި ފެށި ފްރީ ޑިގްރީ ޕްރޮގްރާމް އަދި ސަރުކާރެއް އަޔަސް މިވެސް އަސާސީ ހިދުމަތަކަށް ބަދަލުކޮށް، ގާނޫނު ހަދާ މަޖިލީހުން އެކަމަށް އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅުތަކެއް އެޅުމުގަ އަޅުގަނޑު ދެމިހުންނާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ވޭތުވެދިޔަ 5 އަހަރަކީ ގަމުގެ މަތީ ތައުލީމަށް އޭރުގެ ސަރުކާރުން އިހުމާލުވެ، އެއްވެސް ވަރަކަށް ކުރިއަށް ނުކަނޑާ ދިޔަ 5 އަހަރު. އޭގެ ސަބަބެއްކަމަށް އަޅުގަނޑު އެންމެ ބޮޑު ސަބަބެއްކަމަށް ފާހަގަކޮށްލާނީ އެމްއެންޔޫގެ ގައުމީ ކެމްޕަސް މައްސަލަ، ގައުމީ ޔުނިވަރސިޓީގެ ކެމްޕަސް މައްސަލަ. ގައުމީ ޔުނިވަރސިޓީގެ ކެމްޕަސް ގަމުގަ ނުފެށިގެން މިދިޔަ 5 އަހަރު ދިޔައީ އެކަމަށް ބޭނުންވާ ފައިސާޔާ، އެކަމަށް ބޭނުންވާ ބިމާ ހަމަޖެހިފަ ހުރިހާ ކަމެއް ނިމިފަ އޮއްވާ ވެސް ކުރިއަށް ނުގޮސް. އެހެންމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ގަމުގަ އެމްއެންޔޫގެ ކެމްޕަސް އެޅިގެން ނޫނިއްޔާ ގަމުން މަތީ ތައުލީމުގެ ފުރުސަތު ނުލިބޭނެ ކަމަށް. އެހެންވީމާ އިރާދަކުރެއްވިއްޔާ އެމްއެންޔޫގެ ކެމްޕަސް އެޅި މާލޭގަ ގައުމީ ޔުނިވަރސިޓީން ހިންގާ ހުރިހާ ކޯހެއް ގަމުގަ ފަށައިދޭނީ މި ސަރުކާރުން. އިރާދަކުރެއްވިއްޔާ އެކަމަށް ބާރުއަޅާނީ އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެ ރައްޔިތުން ފޮނުއްވި ސުވާލުތަކުގެ ތެރެއިން އެންމެ ފަހު ސުވާލު. މި ސުވާލު ވެސް އަޅުގަނޑު ތަކުރާރެއް ނުކުރާނަން. ސުވާލަކީ، ބިމުގެ ޖާގަ ތަނަވަސް ގޯތިގެދޮރު ނުވަތަ ބޯހިޔާވަހިކަމުގެ ދަތިކަން މި ދާއިރާގަވެސް އެބަ އޮތް. ގެދޮރު ބިނާކުރުމަށް ލުއި ލޯނުފަދަ އެހީތެރިކަމެއް މިހާރަށްވުރެ ލުއިފަސޭހަ ގޮތަކަށް ލިބޭނެ ގޮތެއް ހަމަޖައްސަވަން އެއްވެސް މަސައްކަތެއް ކުރެވިދާނެތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް. ޝުކުރިއްޔާ. އާދެ، ހައްދުންމަތީ ގަމުގަ މިހާރުވެސް 2500އާ ގާތަށް ފަޅު ގޯތިތައް އެބައޮތް. އަޅުގަނޑުގެ އެންމެ ބޮޑު އަމާޒަކަށް ވާނީ ފަތުރުވެރިކަން ލާމު ގަމަށް އަދި ގަމު ދާއިރާއަށް ގެންގޮސް، ފަތުރުވެރިކަމުގެ ނަފާ އެންމެހާ ރައްޔިތުންނަށް ލިބި، ގެދޮރު އިމާރާތްކުރުމަކީ ފީޒިބަލް ކަމެއް ކަމުގަ ހެދުން. އަދި ހަމަ އެއާއެކު، ގަމުގެ ގޯތިތަކުގަ މޯގޭޖް ވެލިއު އިތުރުކޮށް، އިންޓްރެސްޓް ރޭޓް ދަށްކުރެވޭނެ މެކޭނިޒަމެއް ދިވެހިރާއްޖޭގެ މާލީ ނިޒާމްގެ ތެރެއިން ބޭނުންވާ، މާލީ ނިޒާމް އިސްލާހު ކުރުމަށް ބޭނުންވާ ބިލްތައް ހުށައަޅާ، އެފަދަ ނިޒާމެއް ގާއިމްކޮށް، މިކަމަށް ހައްލެއް ހޯދޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ގެދޮރު އިމާރާތްކޮށް، ބޯހިޔާވަހިކަމަށް ހައްލެއް ހޯދުމަކީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވައުދުފުޅެއް. އަޅުގަނޑުމެންނަށް މި ކެމްޕޭނުގަ ލިބުނު މެނިފެސްޓޯގަ ވެސް ގެދޮރު އިމާރާތް ކުރުމަށް ބޭނުންވާ ލުއި ލޯނުގެ ނިޒާމެއްގެ ވާހަކަ ވަރަށް ތަފްސީލުކޮށް އެބައޮތް. އެކަންކަން ކުރެވޭނީ ސަރުކާރަށް. އަޅުގަނޑު ވާނީ އެކަންކަން އަވަސްކުރުމަށް މަސައްކަތްކުރާ މީހަކަށް. އަޅުގަނޑު ވާނީ އެކަންކަން ތަންފީޒު ކުރޭތޯ ބަލާ، ތަންފީޒީ އިދާރާތަކަށް ދާ މީހެއް ކަމުގަ. އެހެންވީމަ، ގެދޮރު އިމާރާތް ކުރުމަށް ބޭނުންވާ ލުއި ލޯނާ، ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަށް ހައްލެއް ހޯދޭނީ، ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ ރައީސަށް ނޫނިޔާ ޕީޕީއެމް ޕީއެންސީއަށް ލިބިގެން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ. މިހާރު ދެފަހަރު މަތިން ރައްޔިތުން ދީފި މެޖޯރިޓީ. އެހެންނަސް އެ ނައި. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިޔާ، މި އެބޭފުޅުންނަށް ދިނުމަކުން އެކަމެއް ނެތް ވާހަކަ. އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން 4000 އަކަފޫޓަށް މި ގާނޫނަކަށް ހަދަން އޭތި ވައްދާދޭނަން. އޭގެ އިތުރަށް މި އަދި އޭގެ އިތުރަށް މި އެހެން ކަންތައްތައް ވެސް އަދި ގެދޮރުވެރިކަމާ މި ލޯނު ލިބޭނެ ގޮތަކަށް މަގުފަހިކޮށްދޭން މަސައްކަތް ކުރާނަން. ގާނޫނަކަށް އޭތި ހުށަހަޅައިގެން އެ ލޯނު ފަސޭހައިން ލިބޭނެ ގޮތްތަކެއް އަޅުގަނޑު ފުރިހަމަ ކޮށްދޭނަން. އެއީ މި ދެބައި މީހުންނަށް ދިން އިރުގަ އެކަމެއް ހަމަ އެއްބަޔަކު މި ކުރީ. މުއިއްޒު ސަރުކާރަކަށް އެސް ޕީޕީއެމް، އެމްޑީޕީ ސަރުކާރު އެ އޮޅެފި ހަމަ ޖެހިޖެހިގެން. އެހެންނަމަވެސް އެކަމަކަށް ހައްލެއް ނާއި. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ދެން މިއޮތީ ފަހުބަސް ވިދާޅުމުގެ ފުރުސަތު. ފަހުބަސް ވިދާޅުމަށް ލިބިވަޑައިގަންނަވާ ފުރުސަތުގަ ދޮޅު މިނެޓްގެ ވަގުތުކޮޅެއް ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަޅުގަނޑުމެން އަރުވާނަން. މި ބުރުގަ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ފުރުސަތު އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން ނަގާފަވާ ގުރުއަތުގެ ތަރުތީބުން. އެންމެ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ކެންސަރު ހޮސްޕިޓަލު އެއީ ރައްޔިތުންނަށް ވެފައި ވައުދެއް، ދެ ސަރުކާރުން އޭތި އިހާނެތި ވެއްޖެ. ދެން ގެދޮރުވެރިކަން އިހާނެތި ވެއްޖެ. ރިސޯޓުތައް އިހާނެތި ވެއްޖެ. އެހެން ގޮސް އެތައް ބައިވަރު ކަންތައްތަކެއް ރިސޯޓުތައް އިހާނެތި ވެއްޖެ. މިހާރު އިންޓަރނޭޝަނަލް އެއާޕޯޓު މިހާރު އެއޮތީ މަންޒަރު ދައްކާ ދީފަ. ދެތިން ވެހިކަލެއް ގެންގޮއްސަ މިކަން ނިމެންދެން އޮންނާނެ މިހާރު ފަށަންވީ ހުރިހާ ކަމެއް. ކެންސަރ ހޮސްޕިޓަލް މިހާރުން މިހާރަށް އެ ގެންދަންވީ ތަނަށް. އެއީ އަޅުގަނޑުގެ ސިޔާސަތު، އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން، އަޅުގަނޑު އޭގެ ތެރޭ ހުރެގެން މި ހުރިހާ ކަމެއް ގެންނަން، ކެރެވެން އޮތް ހުރިހާ ގޮތަކަށް މަސައްކަތް ކޮށްދޭނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ފަހުބަހެއްގެ ގޮތުން އަޅުގަނޑު ލާމު ގަމު އަދި ލާމު މުންޑޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާލާނީ، މިހާރުން މިހާރަށް ވެސް އަޅުގަނޑުމެން ތެރޭގަ އަޅުގަނޑުމެންގެ ދާއިރާގަ ހައްލު ކުރަންޖެހޭ ބައިވަރު މައްސަލަތައް އެބަހުއްޓޭ. އަޅުގަނޑުމެންނަށް މިވަގުތުން މިވަގުތަށް ވެސް ގާތްގަނޑަކަށް 370 ވަރަކަށް ވަޒީފާ އެބަ ބޭނުންވޭ. އަޅުގަނޑަށް މި ލިބުނު ވަގުތުކޮޅުގަ ވެސް އަޅުގަނޑު މިހާރު ވެސް ވާނީ ސަރުކާރުގެ ކަމާ ބެހޭ ފަރާތްތަކަށް އެ ވާހަކަ ދަންނަވާފަ. އަޅުގަނޑުމެން ބޯހިޔާވަހިކަމަށް ހައްލެއް ހޯދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވަރަށް ގިނައޭ. އަޅުގަނޑު ވާނީ އިރާދަކުރެއްވިޔާ އެ މަސައްކަތްތައް ކުރާ މީހަކަށޭ. ގަމާ މުންޑޫގެ އައްސޭރި ޓުއަރިޒަމްއަކީ ވަރަށް އަވަހަށް ފެށެންޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެހެންވީމާ، އެކަމަށްޓަކާ މިހާރު ވެސް އަޅުގަނޑު ވާނީ ސްޓިއަރިން ކޮމިޓީ، ގަމުގެ ޕީޕީއެމް ޕީއެންސީގެ ސްޓިއަރިން ކޮމިޓީއާއެކު ޓްރާންސްޕޯޓް، މާފުކުރައްވާ، މި ޓުއަރިޒަމް މިނިސްޓަރާ ވެސް ބައްދަލުކޮށް، އެކަމާ ވެސް މަޝްވަރާ ކޮށްފައި. އެހެންމަ އަޅުގަނޑު ވާނީ އަޅުގަނޑުމެން ދާއިރާގަ ހުރި މައްސަލަތައް ހައްލުކޮށްދޭން ކެނޑި ނޭޅި ރެޔާ ދުވާލު މަސައްކަތް ކުރާ މީހަކަށޭ. އަޅުގަނޑަކީ ގަމު ދާއިރާގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ދަންނަ، ފަރިތަ، އެކުވެރި މީހެކޭ. އަޅުގަނޑު ނުދަންނަ މީހަކު ގަމު ދާއިރާގައެއް ނުހުންނާނެ. ގަމު ދާއިރާގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ކޮންމެ ކަމަކަށް ބޭނުންވެގެން އަތްދިއްކޮށްލާ ކޮންމެ ވަގުތެއްގަވެސް އަޅުގަނޑު ހުންނާނަމޭ. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް ވޯޓު ދެއްވާށޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފަހުބަސް ވިދާޅުވުމުގެ ފަހު ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. ޝުކުރިއްޔާ. ޝައްކެއްނެތް، ތިން ބާރު ވަކިވެފަ އޮންނަ ރިޔާސީ ނިޒާމެއްގަ ރައްޔިތުންގެ މަޖިލީހުގެ ދައުރު ވެގެން ދާނީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމާ އަދި ސަރުކާރު ހިންގަން ބޭނުންވާ ގާނޫނުތައް ހެދުން. އެކަމަކަށް ކޮންމެހެން ސަރުކާރުގެ މެމްބަރަކު ހުންނާކަށް ނުޖެހޭ. ރައްޔިތުންގެ މަޖިލީހުގަ އަޅުގަނޑުގެ އެންމެ ބޮޑު މަސައްކަތަކަށް ވާނީ ޑީސެންޓްރަލައިޒޭޝަން ގާނޫނު އިސްލާހުކޮށް، ބާރުވެރިކޮށް، އަދި މާލެ ސަރަހައްދަށް ޖަމާވެފަ މިއޮތް ވަޒީފާ އަތޮޅު ތެރެއަށް ގެންދާނެ ނިޒާމެއް، އަދި މި ނިޒާމުގެ ތެރެއިން ހައްދުންމަތީ ގަމު ދާއިރާއަށް ވެސް ސަރުކާރުގެ އެތަކެއް ވަޒީފާތަކެއް އިތުރުވާނެ ގޮތަކަށް ގާނޫނު އިސްލާހު ކުރުން. އަދި ހަމަ އެއާއެކު، ފަތުރުވެރިކަމުގެ ވިޔަފާރީގެ މުހިއްމު މަންޒިލަކަށް ލާމު ގަން ހެދުމަށްޓަކާ ފަރުދީ ގޮތުންނާ އަދި އިޖްތިމާއީ ގޮތުން ލާމު ގަމަކީ ރަނގަޅު ޑެސްޓިނޭޝަންއަކަށް ހެދުމަށް ކުރަންޖެހޭ ކޮންމެ ކަމެއް، ކޮންމެ މަސައްކަތެއް ކުރުން. ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑު މިއައީ ގަމު ދާއިރާއަށް ގޮސް، ދޮރުން ދޮރަށް ހިނގާ، ދާއިރާގަ ހުރި ކަންބޮޑުވުންތައް މިތަނަށް ހިފައިގެން. އަޅުގަނޑަށް ފާހަގަކުރެވުނީ، ރިޔާސީ އިންތިހާބަށް ފަހު ވަޒީފާގެ ބިރުދެއްކުން އޮތްކަން، އަދި އެކަން ހައްލުކުރުމަށް ވަކާލާތު ކުރާނެ އަޅުގަނޑު، އަދި ހަމަ އެއާއެކު ވަޒީފާގެ އުއްމީދުގަ، ވަޒީފާގެ އަނދުން އެޅިފަ ތިބި އެތަކެއް ޒުވާނުން، އެ ވިދާޅުވާ 300އަކަށްވުރެ ގިނަ ޒުވާނުންނަށް އަޕްޑޭޓެއް ނުލިބި، ވާންވީ ގޮތެއް ނޭނގި، ވަޒީފާ ލިބޭތޯ ނުލިބޭތޯ ވެސް ނޭނގި މަޑުކޮށްގެން ތިބިކަން. އެކަން ކުރެވޭނީ އިދިކޮޅު ކެންޑިޑޭޓް. އާދެ، ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން ގަމު ދާއިރާގެ ބަހުސް މި ނިމުނީ. ޕީއެސްއެމުން ދެއްވި ދައުވަތު ޤަބޫލުފުޅު ކުރައްވާ ތިން ކެންޑިޑޭޓުން ވެސް ބަހުސްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ޝުކުރު ދަންނަވަން. ދެން އޮންނާނީ ފޮނަދޫ ދާއިރާގެ ބަހުސް. އެ ބަހުސް އޮންނާނީ މިރޭ 8 ޖަހާއިރު. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން އަޅުގަނޑު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.